ประกั๋นแหมแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย คนฟังกู้ผู้ มาฟังกำจ๋า พรรณนากล่าวอู้ ของตุ๊เจ้าต๋นนี้ เก่าใหม่ถมกั๋น ละหันบ่มลี้ กำแมงมณีฮ้องกอย จิกกุ่งอยู่ดิน ต๋ายย้อนดอกก๋อย เยียนซ่อมบนดอย ฮอยเก๊าไม้แห้ง ขี้เต้าบ่มงา โอยาบ่มแปง ใจ๋มาไปแป๋งสาระ นิตารัง วิสารทะ มอบอู้เล่นกำกอย คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนไปดอย กู้นกมาแฮ่ คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนไปดอย กู้นกมาแฮ่ เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ เจริญไปโดยศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง ปี้ป้าน้าอาศรัทธาตังหลาย ตึงญิงตึงจาย คนฟังกู้ผู้ ตี้ได้ฮับฟังรายก๋าน FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร พระอารามหลวงนะครับ อำเภอเมือง จังหวัดลำปางในวันนี้ พร้อมกับสถานีวิทยุตี้ได้เกาะต่อลิงก์ อู้จ๋าพรรณนาปบปะในกาละยามนี้ ครั้งนี้ แลงนี้ 1 ชั่วโมงนับต๋อนนี้เป๋นต้นไป เฮาจะได้ปบปะกั๋นกับอาตมาภาพ พระดนุพล มุนิวังโส วัดห้วยแหน ต๋ำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปาง ณ โอกาสนี้ เจริญพรเป๋นอย่างยิ่งเน่อ ปี้ป้าน้าอาศรัทธาตังหลาย ตึงญิงตึงจาย คนฟังกู้ผู้นะ วันนี้เวลาวันตี้ 5 เวลา 18 นาฬิกาเข้ามาแน่ชัด อู้กั๋นตัดตี้วัดนัดความหมาย บอกให้ฮู้ทั้งศรัทธาทั้งหญิงชาย แป๋งจิตใจ๋หมาย ได้ฮู้กั๋น วันนี้เฮาจะได้ปะ ได้ปบ ได้อู้ ได้จ๋า ได้พรรณนา กับป้อแม่ปี้น้องนะ กับป้อแม่ปี้น้อง อาวอาสาธุชนนะครับ หวังซึ่งวันนี้ก็มีหลายผู้หลายท่าน วันนั้นก็ตั๊กเข้ามา ได้อู้ได้จ๋ากั๋น วันนั้นก็ไปปบกั๋นตี้วัดบรรพตสถิตนะ วันนั้นก็ติดงานแหม ลุกมาหลายตี้หลายตางนะครับ ก็จะได้ประกาศจื้อปัตตาอนุโมทนาตี้มันร่วมทำบุญเข้ามา ก็หลายผู้หลายท่านนะ บางตี้บางครั้งก็อาจจะตกขาดตกบกพร่องขัดข้องสูญหายไปพ่องนะ เพราะฉะนั้นก็ขอสุมอกขอสุมา ได้ขออภัยนะครับ คณะศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้เฮามาอู้มาจ๋ามาพรรณนาปบปะนะ 1 ชั่วโมงต่อจากนี้ไป ทุกรายก๋านตี้เฮาได้ปะกั๋นกู้เจ๊า กู้แลงนะครับ เมื่อเจ๊านี่ แต่เจ๊านี่ได้ประกาศ ว่าวันนี้ ตะวาแม่แลงนะครับ ได้ประกาศปัตตาอนุโมทนา ซึ่งได้ผ่านรายก๋านเฮานะครับ เป๋นประกาศตางเฟซบุ๊กไลฟ์ สำหรับคนใดตี้ปะได้ปบกั๋นตางเฟซบุ๊กไลฟ์ ก็ขอเจริญพร วันนี้มาปะมาปบกั๋นแหมเตื้อ ได้มาปะได้ปบกั๋นแหมเตื้อนึ่งนะครับ สำหรับเฟซบุ๊กไลฟ์นี่หันหน้านะ ศรัทธาบรรดาป้อแม่ปี้น้องนะ สำหรับตางเฟซนี่หันหน้า แต่ว่าเสียงนะครับ อันนี้นี่ถ้าใผหื้อขัดข้องนี่ เฮามาฟังตางวิทยุดีกว่า แต่ได้ยินชัด เสียงดัง ฟังชัด กู้คู่กู้คนนะ แต่ถ้าตางเฟซบุ๊กนี่ บางเตื้อก็สะดุดไปพ่องเน่อนะ บางเตื้อบ่ได้ยินก็มีนะ บางเตื้อเปิ้นโทรมาบอกนะ ว่าได้ยินก็มี บางตี้เปิ้นก็ตั๊กมา มาบอกมาอู้มาจ๋านะครับ ซึ่งวันนี้เฮาได้มาปะปบกั๋น บุญนำและกรรมแต่งจัดแจ๋งหื้อได้มี หื้อได้มาอู้ หื้อได้มาจ๋า แน่ ศรัทธาบรรดาป้อแม่ปี้น้อง มีหยังตี้บังเอิญเกินไปในศาสนา บุญนำกรรมแต่งเนี่ย ปามาคือตั๋วจักจ้อง แป๋งห้องนำตาง วันนี้เฮาได้มาอู้มาจ๋า ก็เนี่ย เป๋นตั๋วเป๋นจ้อง เป๋นห้องเป๋นตางมาเนี่ย เพราะฉะนั้นเนาะ ศรัทธาตังหลาย แล้วดู เฮาได้อู้เถิงไหนก่ะ ก่อนจะไป อือกะโหลงเจิญศพ เนี่ย เป๋นตุ๊เจ้าเนาะ อย่างว่านะ แป๋งวัดแป๋งวาหื้อเปิ้น สุดท้าย เปิ้นก็เจิญเอาไปเผาตางนอกปู้น มันจะมีสิทธิ์ได้เผาในวัดนะ เดี๋ยวนี้เป๋นศพมาแล้ว โอ้ แม่นก่อ เจิญไปเผานอกวัดปู้น เฮาก็จ๋ำเป๋นได้ไปหื้อเปิ้นใส่ปราสาทนกหัสดีลิง อิมกำเนาะ หัตถิลิงคะสกุโน นกตี้มีเปดเปียงดังจ๊าง มีแฮงดังจ๊าง สามเจ็ดตั๋วฮ่วมกั๋นกับนกตั๋วเดียวนั้น ตางปราสาทตุ๊เจ้า บินแอ่นโผนเหาะโผนโจ๋นทะยานสู่สวรรค์จั๊นฟ้าไอ้ยะ เนี่ยเป๋นรางวัล ตุ๊เจ้าบวชอยู่วัดอยู่วามาเมิน ก็ได้นกเนี่ยเป๋นรางวัลนะ เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้องนะครับ เดี๋ยวนี้ก็ต่อเช็คตังเสียงเนาะ ศรัทธาตี้ไหนเปิ้นได้ยินเข้ามาก็ตั๊กถาม อู้จ๋าปราศรัยเข้ามากั๋นได้เน่อ แต่เฮาก็ไปเปิดคอนป๋ายบ่เนาะ เฮาจะได้อู้กั๋นนะ แต่จานนั้นเฮาได้แหกเก๊าเล่าไว้ ก๋านกิ๋นข้าวก็ต้องใส่เซลตี้นะ สดไปเถิงเรื่องใผ พระเจ้าปเสนทิโกศลบ่ลอ พระเจ้าปเสนทิโกศลนี่ ในธรรมกำยังจะว่าพระเจ้าปเสนทิโกศโลราชา เนี่ยก็คือองค์เดียวกั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง คนละคนกับพระเจ้าพิมพิสารนะ ปเสนทิโกเนี่ยกับพระเจ้าพิมพิสารเนี่ยคนละคนกั๋นนะ อยู่คนละเมืองกั๋น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าคนใดใค่ฮู้ นั่งแล้วเนี่ยนะ เฮาก็จะเป๋นคนอู้ เฮาจะเป๋นคนจ๋า เฮาจะเป๋นคนพรรณนาหื้อฟังแน่ เปิ้นจะเป๋นคนหนิมเตียมมาตี้ เปิ้นจะเป๋นคนหนิมพิมพ์แน่ เหมือนกับพระเจ้าพิมพิสารก่อ แหม ผมก็ถามมาแล้ว แต่ความจริงแล้ว พระเจ้าปเสนทิโกศลนี่ เฮามาฟังแล้ว เปิ้นก็เป๋นคน โอ้ หุมม่วน หุมงัน คนนึ่งเหมือนกั๋น กิ๋นดีอยู่ดี ก็เป๋นกษัตริย์พญาเนาะ นะ ศรัทธาบรรดาป้อแม่ปี้น้อง คนนึ่งเหมือนกั๋น นี่ เป๋นพญาคนนึ่งนะ ตี้มีความสุขก๋ายสุขใจ๋นะ ก็มีสะปะกั๋นมาในชีวิตของเปิ้นนะ นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นวันนี้ตี้จะได้เอามาเล่า เอามาอู้ เอามาจ๋า มาพรรณนาหื้อฟังนี่ ก็เริ่มต้นตั้งแต่ตี้ว่า ติ๊ดตะแล้วเนาะ อันนี้เฮาได้อู้กั๋นนะ แต่เมินตี้เฮาก็ไปฟังเหตุก๋ารณ์นี่กั๋นในงาน ในงานปิดตะพีเนาะ ตี้อาตมาภาพตั๋วกระผม ดานุพล มุนิวังโส ไปเตสน์ตวยสนงกาเหลีย เสน่ห์กาหลงนะ ตี้วัดบรรพตสถิตนะ ต๋อนนั้นก็เรื่องของพระเจ้าพิมพิสารนี่หลับคืนโลดนะ ตี้เปรตมาฮ้องนะ ตุสะนะโสนะ โอ้ เนี่ย ศรัทธาตังหลาย องค์เดียวกั๋น นี่ เป๋นองค์เดียวกั๋นนะ กับพระเจ้าปเสนทิ องค์เนี่ย ปเสนทิโกศลกับองค์เนี่ย องค์เดียวกั๋นเนี่ย นี่ไปได้ยินเสียงเปรตฮ้องนะ แหมหลายอย่างอยู่โลด ตี้แกมาถามพุทธเจ้า ได้ฮับบทนะบัด ฮับถามพระพุทธเจ้านี่ ศรัทธาบรรดาป้อแม่ปี้น้อง มีหังเปิ้นตี้มาตี้ไปโด เนี่ย ศรัทธาตังหลาย บ่ใจ้ว่า มีกั๋นตั๋วอั้น อิ่มใจ๋นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นนะ ตี้มาและตี้ไปของประวัติของเจ้าปเสนทิโกศลเนี่ย มันมีตี้มาของเปิ้นโด ศรัทธาตังหลาย เป๋นอย่างใด ศรัทธาบรรดาป้อแม่ปี้น้อง เดิมทีนี่นะ มันเป๋นเรื่องนี่จะเกี่ยวเนื่อง เดี๋ยวปุ้นนะ เหตุก๋ารณ์ตี้เปิ้นได้ไปจ้วยพระพุทธเจ้าปลดไปคดีความหลายอย่างอยู่นะ ศรัทธาตังหลาย ตี้เหตุก๋ารณ์เกิดขึ้นนี่ กับพระเจ้าพิมพิสารเนี่ยโลด เป๋นคนไปจ้วยพระพุทธเจ้าเฮา มาในครั้งตี้ว่าหมู่ หยังกะ นิครนนะ นี่หมู่นักบวชนะครับ นิครนนาฏบุตร ได้ไปบอกพุทธเจ้า ได้จะใส่ร้ายพุทธเจ้าต๋อนนั้นว่า เป๋นคนฆ่า เนี่ย เป๋นคนฆ่านางสุนทรี ครั้งนั้นกับพระเจ้าพิมพิสารเฮาเนี่ยโลด ตี้เป๋นคนไปไขคดี ไปสืบหื้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋นคดีลุล่วง เปิ้นยืนยันพระพุทธเจ้าว่าเป๋นผู้บริสุทธิ์ ในครั้งนั้นกับเปิ้นเนี่ยโลด นะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นวันนี้เฮาก็จะได้เล่าเถิงประวัติของกษัตริย์องค์เนี่ย นี่ ศรัทธาตังหลาย ความจริงประวัติของเปิ้นนี่ม่วนนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เปรียบเสมือนอย่างเปิ้นก็เปรียบเสมือนดังปุถุชนคนเฮาธรรมดาเนี่ย ศรัทธาตังหลาย เฮามาฟังความเป๋นมา ความเป๋นไป ในสมัยยุคพุทธกาล ศรัทธาตังหลาย ตี้เฮาจะได้อู้กั๋นวันนี้นะ ในรายก๋านของเฮาตี้ได้ออกลิงก์ไปนี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็ได้อู้จ๋าไปเถิงต๋อนไหน ศรัทธาบรรดาป้อแม่ปี้น้อง เดี๋ยวขออนุญาตนะครับเน้อ ติดต่อไปตางสถานีวิทยุนะครับ ได้เล่าไปเถิงนะครับ ต๋อนเปิ้นได้อู้เถิงประวัติของเปิ้น พระเจ้าปเสนทิโกศลเนี่ย เดิมจื้อว่านะครับ ป้อเปิ้นเป๋นลูกของพระเจ้ามหาโกศลแหมกำนึ่งนะครับ จื้อป้อของเปิ้นจื้อมหาโกศลนะครับ เฮียนแหนมหาลัยตักกศิลาปู้น สมัยนั้นเปิ้นมีเปื้อนตวยกั๋นนะ ศรัทธาตังหลาย ตี้เปิ้นเฮียนตวยกั๋นสามคนนี่ ก็คือใผ พระเจ้าปเสนทิโกศลนี่คนนึ่งเนาะ เป๋นเปื้อน เป๋นอันนี้เนาะ แหมคนนึ่งก็ใผ คือมหาลิ นี่ศรัทธาตังหลาย เจ้าชายมหาลิ และแหมคนนึ่งคือใผ เจ้าชายพันธุระ นี่เดี๋ยววันนึ่งเรื่องนี้เฮาลองจ๋ำจื้อไว้นะ ศรัทธาตังหลาย พันธุระเนี่ยจะไปเกี่ยวกับเรื่องของพันธุระอามาตย์แหมกำนึ่ง เรื่องนี้นะ ตี้เฮาได้เฮียน ตี้เฮาได้ปบปะกั๋นในพุทธกาล ในเดิมทีตี้เปิ้นได้เล่ากั๋นมาไว้เนี่ย ศรัทธาตังหลายนะ มีน้องสาวจื้อเวเทหิ อันนี้ยกหื้อแต่งงานกับใผ ศรัทธาบรรดาป้อแม่ปี้น้อง ยกหื้อแต่งงานกับพระเจ้าพิมพิสารหั้นลอ นี่เปิ้นเป๋นแม่ เปิ้นเป๋นป้อดองแม่ดอง เปิ้นเป๋นเมืองเกวดองกั๋นนะ ระหว่างพระเจ้าปเสนทิโกศลกับพระเจ้าพิมพิสารนี่ เปิ้นเป๋นเมืองดองกั๋น เมืองประสานมิตรกั๋นนะ ศรัทธาตังหลาย ถ้าจะฮบกั๋นก็ฮบแต๊ เพราะว่าหยัง เพราะว่าเปิ้นมีอันน้องใป๊ น้องเปิ้นไปส่งไปเป๋นมเหสีโลนะ ของพระเจ้าพิมพิสารปู้น นี่ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วก็พระเจ้าปเสนทิโกศลเนี่ย เปิ้นก็มีอัครชายา มีมเหสีแหมจัดนักอยู่นะ แต่ตี้เปิ้นฮักตี้สุดเนี่ย คนตี้ว่ากล่าวหยังตักเตือนหยังใดเนี่ย มีอยู่สองนางเต้าอั้นนะ จื้อวาสภขัตติยา นี่เฮาจ๋ำจื้อไว้นะ แหมคนนึ่งจื้อว่าพระนางมาริกา สองคนเนี่ยตี้เป๋นตั๋วเด่นตี้สุด ตี้เปิ้นฮัก โอ้ บอกกล่าวตักเตือนหยังได้หมด นี่มีสองนางเนี่ย ศรัทธาตังหลาย อันนี้เป๋นคล้ายๆ ว่าเป๋นมเหสีตี้คอยเป๋นตี้ปรึกษาหยังก็ได้หมดอะ อิตนา ขนาดตี้ว่าฝันร้ายอะ ศรัทธาตังหลาย กับพระนางอย่างมาริกาแล้ว เฮาเป๋นคนมาตักมาเตือน มาบอกมากล่าวอะ ตี้ไปเจื้อกับอันเรื่องน่ะ ทุสะนะโสน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้เปรตมาฮ้องนั่น นี่ศรัทธาตังหลาย กับพระนางมาริกานี่โล เป๋นคนมาบอกมากล่าวมาข่าวว่า ตั๋ว ป้อพญาก็ยังไปถามพระพุทธเจ้านะ เออ เปิ้นก็มีข้อกังแก้ เปิ้นก็แก้ไขข้อกังหาปัญหาชีวิต ข้อกังขาปัญหาชีวิตนึกา ตั๋วยังไปถามหั้น ตั๋วมีพระพุทธเจ้าอยู่นี่ละโล อยู่บ้านเฮาเมืองเฮานี่ละโล ตั๋วไปถามพราหมณ์น่ะ นี่เปิ้นจะได้เล่าแหมกำนึ่ง เนี่ยศรัทธาบรรดาป้อแม่ปี้น้อง ประวัติของเปิ้นนี่ก็จัดม่วนนะ ศรัทธาตังหลาย โอ้ เป๋นคนยังว่าเนาะ หุมม่วนหุมงันเนาะ พระเจ้าปเสนทิโกศลนี่นะ อะโธ่ ไปหากเมาแหมแม่เฮียนบ่โล อย่างกับแต่แรกตี้ติดแรกตี้ได้เล่าไปนะ ออกประพาสบ้าน ออกประพาสเมืองนี่กะ ความรุ่งเรืองเจริญกั๋นกุ้ง โอ้ ออกประพาสเป๋นอันนี้ สุดท้ายไปปะใส่แม่เฮียน เปิ้นอยู่บนหน้าต่างจั๊นเจ็ดปู้น มอยหน้าลงมาผ่อแกขี่จ๊าง อย่า อยู่ตึกจั๊นเจ็ดอีกเนาะ อ๋อ กั๋นอยู่ตรงลุ่มแม่แงน ผ่อ อ้าว งามเฮ้ย หลักฮักเมาเปิ้น หื้อไปสืบผ่อนะ ตี้ว่านะ ใจ๊ผัวเปิ้น เอาผัวเปิ้นมาฮับราชก๋านตวย นี่ศรัทธาตังหลาย มันก็มีตี้มาตี้ไปกั๋นนะ ตี้ตุ๊เจ้าได้อู้ไปติดไปแล้วนะ ตี้ว่าผัวไปเอาเข้านะ ตี้ปั๋นเข้าเป๋นสามส่วนนะ ปั๋นหื้อคนเตียวตางหื้อตั๋วกิ๋นหื้อส่วนนึ่ง ปั๋นหื้อสรรพสัตว์ สัตว์สิ่งหิ่งห้อย หื้อลงแม่น้ำ ติดต๋ามตวยไป อันนี้ก็เป๋นแหมส่วนนึ่งโล เอ๊ะ ศรัทธาตังหลายเนี่ย ตี้ตุ๊เจ้าได้อู้นะ จะใส่เสี่ยวตี้ จะกิ๋นข้าว เปิ้นก็ยังฮู้จักใส่เสี่ยวตี้ เนี่ย ก็เลยเป๋นฮีตเป๋นฮอย พญานาคคำฮู้โล เลยไปเอาดอกของวิเศษสามอย่างนั้น ดอกโกมุต ดอกอุบลดิน ศรีอรุณนะ มามอบหื้อ ก็ย้อนหนก๋านเหตุก๋ารณ์ครั้งเนี้ยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ย้อนเหตุก๋ารณ์ครั้งเนี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง สุดท้ายจะไปปั่นป่วนต๋อนใดในชีวิตของเปิ้นน่ะ จะไปหนักเอาต๋อนปู้นเน่อ โอ้ ศรัทธาบรรดาป้อแม่ปี้น้อง ต๋อนไหน ต๋อนตี้ไป ใค่ไปผูกญาติกับพุทธเจ้าปู้น แกก็ยังว่านั่นน่ะ หันพระเจ้าไปกิ๋น หันตุ๊เจ้าพระสงฆ์เจ้าไปฮับบาตร บ้านนายอานันทะเป๋นติกัสสะมหาเศรษฐี นี่ศรัทธาตังหลาย อยู่เมืองสาวัตถีปู้นโล ศรัทธาบรรดาป้อแม่ปี้น้อง ซึ่งเป๋นเมืองหลวงโล ศรัทธาตังหลาย พระเจ้า นายเศรษฐีอานันทะเป๋นติกัสสะมหาเศรษฐีนี่ ก็เลี้ยงข้าวตุ๊เจ้า แกก็เป๋นคนไปหันโล ออกประพาส โอ้ย ขี่จ๊างไปงากงีก งากงีกก็ไปหันเสีย เอ้า หยังตุ๊เจ้า ละสองสมณะโคดม หยังมากิ๋นข้าว มาขอเป้ มาฮับบาตรเป้ติ๊กๆ ข้าก็ใค่เยียะอย่างเปิ้นพ่องกั๋นนะ ว่า โอ้ ก็ไปปรึกษาเสนาอามาตย์เนี่ย ใผนะ อามาตย์ก็หื้อกำแนะนำ แล้วขอพระองค์จงเชื่อข้าพเจ้าเถิด ให้นิมนต์พระพุทธองค์มารับบาตรที่นี่ดีกว่าพะยะค่ะ ว่า โอ้ ก็ฮับก็กะ พระพุทธเจ้าก็ยังว่านะ เปิ้นจะไปตึงวันกำใดก็เลยป๋งหื้อมหาเถระจื้อว่าอานันทะ ก็คือพระอานนท์ นำพระสงฆ์องค์เจ้าไปฮับบาตรตึงวันตึงวันก็ยังว่าเนาะพญาเนาะ โอ้ บางเตื้อบางครั้งก็งานยุ่งราชกิจวุ่นวะวุ่นวาย ลืมบ่องหลับเดิ็กบ่องลุกและขวายบ่อง ปาดโต้ ตุ๊เจ้าไปบางวันก็ได้ บางวันก็บ่ได้ ใหม่ๆ ก็ไปได้จักดี มึนเข้ามึนเข้า ตุ๊เจ้ารอกั๋นเป๋นเจิบ ปาดโต้ ผมก็สงสัยกั๋น แล้วเรามารอตรงนี้เพื่ออะไรเนี่ย นะ เวลาจะเลยเพลนอยู่แล้ว พระองค์ยังไม่ออกมาใส่บาตรเลย ว่าปาดโต้ อั้นก็ไปบ้านพญามหาเศรษฐีปู้นเต๊อะ ว่าปาดโต้ เลยมาวัด แกก็มากึ๊ดจะฮอดได้เนาะ บางวันก็ลุกขวาย บางวันก็ลุกเจ๊าเนาะ มีหั้นวันลุกเจ๊า ตุ๊เจ้า เออ แต่เฮานัดตุ๊เจ้าไว้ใส่บาตร ปาดโต้ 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 วันนี้บ่ได้ละ ต้องไปใส่บาตร เหียไปเถิงปุ๊บ ยังว่านะ ตั๋วมาหลายวัน ปาดโต้ ฮ้างไปหั้น ตุ๊เจ้าเปิ้นก็ไปฮับบาตรตี้อื่นหมด เหลือก็มหาเถระอานนท์ต๋นเดียว โอ้ ความจริงเปิ้นอายุไล่เลี่ยกั๋นนะ พระเจ้าปเสนทิโกศล พระอานนท์ พระเจ้าปเสนทิโกศล พระพุทธเจ้าของเฮานี่ นี่ ศรัทธาตังหลาย เปิ้นอายุเปิ้นไล่เลี่ยกั๋นนะ นี่ 70 ป๋าย 80 ป๋ายกู้คนละ เพราะว่าเปิ้นรุ่นเดียวกับพุทธเจ้าลูก ศรัทธาบรรดาป้อแม่ปี้น้อง เกิดมาสมัยเดียวกั๋นกับต๋อนนี้พระพุทธเจ้าออกไปแสวงหา อันสมณธรรมน่ะ เปิ้นก็เป๋นคนบอกว่า ถ้าหากตรัสรู้หื้อมาอู้เปิ้นก่อนเลย แล้วเปิ้นก็เป๋นคนตี้จะฮับอุปัฏฐากพระธรรมพระพุทธเจ้าก่อนหมู่เลยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เออ วันนี้ก็ปาดโต้ เขียมาหันใส่มหาเถระอานนท์ต๋นเดียวมาฮับบาตร เอ้า แปลกใจ๋ตวยไปว่าหื้อคณะสงฆ์ต่อหน้าพุทธเจ้าปู้น แกก็ว่าส่องหน้าเลยโลด อ๋อ พระสงฆ์องค์เจ้าอย่างใดนี่ฮะ เนี่ย ก็ฮับปากกั๋นแล้ว อยากจะไปฮับบาตรในหยังอย่างใดนี่ มาฮับบาตรหื้อกั๋นนี่ เนี่ย แกก็ว่าเลย พระพุทธเจ้าก็เลยว่าอย่างว่านะ ราชภัย คือสิ่งตี้ควรหลีกเลี่ยง พระพุทธเจ้าเฮานี่เป๋นคนตี้จ่างอู้จ่างจ๋า แล้วพุทธเจ้าก็เลยบ่ว่าเถิงคณะสงฆ์ บ่ว่าเถิงพญานะ พุทธเจ้าก็เลยบอกว่า เออ เนี่ย ก๋านตี้พระสงฆ์จะเข้าวังกู้วันกู้วันเนี่ย มันก็อาจเป๋นก๋านเนี่ย หื้อ เพราะว่าพระสงฆ์เนี่ยกั๋วในหยัง ก็เปิ้นฮ้องว่า เนี่ย หื้อยุ่งยาก เนี่ย เพราะว่ามันเกี่ยวกับกิจก๋านในบ้านในเมือง ถ้าว่าไปเกะกะไปเกิกเปิ้น ก็เนี่ยหื้อเกิดความบ่สบายเกิดขึ้น เนี่ย พระพุทธเจ้าก็เลยอู้อย่างเอี้ย แกก็เลย เออ อันเพราะฉะนั้นก็ใค่ผูกมิตรกับพระพุทธเจ้าอะ ใค่ผูกเป๋นพยาธิกับพระพุทธเจ้า ใค่เป๋นพยาธิตวยกั๋นเนี่ย จะได้ดีเนี่ย เออ ก็หาวิธีกะ บัวบ่หื้อจ้ำ น้ำบ่หื้อบุ น้ำบ่หื้อขุ่น จุ่งจี้ถ้าจะได้บุญ ตี้นั่นมันก็ต้องมีมูลควาย อันก็ โอ้ มันจ่างอยู่จะได้ ว่าจะนั้นก็แต่งราชทูตไปขอผูกมิตรกับสักยะวงศ์ ซึ่งเป๋นวงศ์แห่งพระพุทธเจ้า แล้วก็เปิ้นก็ต้องฮู้กั๋นอยู่แล้ว สำหรับสักยะวงศ์นี่ก็คือวงศ์แห่งพุทธเจ้า วงศ์แห่งสักยะนี่ เปิ้นจะแต่งงานกั๋นอยู่สองเมืองกั๋นเนาะ ก็คือเมืองพุทธเจ้า เมืองกบิลพัสดุ์ กับเมืองเทวะ ถ้าหะ อันเนาะ เปิ้นตึงไปยุ่งกับพวกราชวงศ์อื่นลอ โอ้ เถิงจะเป๋นราชวงศ์ตี้บ่ใหญ่ แต่เปิ้นอยู่กั๋นก็อันเนาะ ศรัทธาตังหลาย แกก็จั่งว่านั่นเนาะ ฮู้อยู่ว่าราชวงศ์สักยะวงศ์นี่เปิ้นถือลอ แกก็ยังส่งเสนาอามาตย์ ส่งราชทูตไปขออยู่ ในขณะเดียวกั๋นนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง สักยะวงศ์ของกบิลพัสดุ์ ของพระพุทธเจ้านี่ เออ ก็ฮับราชทูตเข้ามาไว้ แล้วก็เปิ้นก็ตึงปรึกษากั๋นว่า เอ้า แซ่มราชวงศ์เฮาบ่เกยส่งหื้อลูกแม่ญิง บ่เกยส่งหื้อลูกป้อจายไปแต่งงานไหนนอกจากสักยะวงศ์เฮานะ กบิลพัสดุ์กับเทวะทัตอัน ถ้าว่าส่งเอาไปเนี่ย ถือเป๋นว่า ถือเป๋น คือว่าเป๋นราชวงศ์ตี้มีความถือตั๋วถือดีเป๋นอย่างอันนี้แหละ สักยะวงศ์ของพระพุทธเจ้านะ ตัดสินใจ๋เลยหื้อลูกใผ ศรัทธาบรรดาป้อแม่ปี้น้อง หื้อนางสภา หื้อนางวาสภขัตติยาลอ ซึ่งเป๋นลูกข้าทาส เป๋นลูกนาฏสนมตังป๋ายนะ ศรัทธาตังหลาย เป๋นลูกนาฏสนมตังป๋าย จะหื้อไป แต่ความจริงเมืองอันของพระเจ้าปเสนทิโกศลนี่ก็สงสัยแล้ว เลยส่งราชทูตมาผ่อนะ ก็ว่าถ้าว่าเจ้าแห่งสักยะเนี่ยบ่ยอมกิ๋นข้าวตวยเนี่ย เพราะว่าเจ้าสายสักยะเนี่ย ถ้าว่าจะเจื้อสายกั๋นแต๊ เปิ้นจ๋ำฮ่วมวงจ๋ำกิ๋นข้าว นี่ เพราะฉะนั้นหื้อไปสอดส่องผ่อ นี่ ต๋อนนั้นขณะนั้นยังว่านะ ศรัทธาตังหลาย เจ้าเจื้อสายสักยะก็ปากั๋นกิ๋นข้าว ก็เอาหัวนางอันนี้ วาสภขัตติยานี่กิ๋นตวยเนี่ย แล้วก็ทำเป๋นหื้อว่า ถ้าว่ากิ๋นได้สักกำนึ่งเนี่ยนะ ก็หื้อมีคนเอา หื้อเสนาอามาตย์เอาเรื่องในฎีกาเข้าไปถวาย แล้วก็หื้อพระเจ้า น่ะ พระเจ้าสักยะน่ะ ต๋อนนั้นจื้อว่าพระเจ้ามหานามะเนี่ย ย่างกิ๋น นี่แหละ เปิ้นก็อู้กั๋นแหละ สุดท้ายปุ๊บ กะหมู่ราชทูตของอันพระเจ้าปเสนทิโกศลก็หันเปิ้นนั่งกิ๋นตวยกั๋นหรอก กิ๋นได้สักบึดนึ่ง กะ โอ้ ย่าง เพราะว่าราชทูตเปิ้น เพราะมีเสนาอามาตย์เอาฎีกาเข้าถวาย ก็เลยพระเจ้ามหานามะก็เลยย่างกิ๋นข้าว นี่ ศรัทธาตังหลาย ก็เลยปักใจ๋เจื้อว่าแม่นแต๊ละ นี่ นางวาสภขัตติยานี่แม่นแต๊ แม่นเจื้อสายแต๊ละ แล้วก็ทำ ก็เลยจัดขบวนไปแห่เอาอย่างใหญ่เลยนะ ศรัทธาตังหลาย แห่มาอย่างใหญ่หลวงเลย เอามาอยู่ฮ่วมกั๋น ก็เลยมีลูกกับพระเจ้าปเสนทิโกศลคนนึ่งจื้อว่าวิทูธพะ นี่ ศรัทธาตังหลาย เรื่องนี้เฮาเกยเล่าไปแล้วก่ะ แม่นก่อ วิทูธพะนี่ เหมือนเฮาเล่าไปแล้วนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ศรัทธาตังหลาย ก็ยังว่านะ มันมีเหตุเนาะ ตั๋วส่งลูกสายนอกไปหื้อเปิ้นน่ะ แซ่มเปิ้นก็ฮักนางวาสภขัตติยะขนาดนักเน่อ อู้หยังก็เจื้อหมดอะ ศรัทธาตังหลาย สุดท้ายมาแล้วปุ๊บ มาฮู้ลูนว่าเจื้อสายสักยะนี่ ส่งลูกสายนอก คือนางวาสภขัตติยาเนี่ยส่งไป อันได้เป๋นเจื้อสายสักยะโดยตรง โขด ต๋อนนั้นตัดสินใจ๋ปลดเลยนะ ปลดเลย ปลดนางวาสภขัตติยา ปลดเจ้าวิทูธพะออกจากต๋ำแหน่ง บ่ว่าจะเป๋นอัครมเหสี อัครจายา ราชบุตร กู้สิ่งกู้อย่าง ปลดออกหมด เต้า เนี่ยเลยเนี่ย หื้อพระเจ้าวิทูธพะเคียดแค้นนะ เพราะว่ามาหยัง มาแอ่วบ้านเมืองกบิลพัสดุ์น่ะ ต๋อนตี้อยู่ด้วยหั้นก็ต้อนฮับอย่างดี เหียกำปิ๊กเอาน้ำนมล้างโลด เสนาอามาตย์เปิ้นก็หันเนาะ โอ้ ก็เลยฮู้นี่ เอาโต้ แกก็ยังไปเดือดร้อนหื้อพระพุทธเจ้าอยู่แล้ว โอ้ ตระกูลสักยะของพระพุทธองค์นี่เยียะเกินไปแต๊ เอาลูกสายนอกส่งมา บ่ใจ้ลูกสายแต๊สักกำ พระพุทธเจ้าก็เลยขอโต้ษกำก่อน พระเจ้าก็อู้จะนี้นะ ก็มีถามเขา ถามเขา แกก็ดีใจ๋เนาะ พระพุทธเจ้าป้องเอาแก แกว่านะ ก็มีถามเขา ถามเขา นี่ถามไปถามมาเป๋นหวัด เอ้า พระพุทธเจ้าก็บอกว่า เป๋นหยังแม่ ลูกสายแม่แต๊บ่ฮ้าย บ่ใจ้สำคัญหยัง สำคัญก็ต้องลูกสายป้อ ก็ตั๋วเป๋นเจื้อสายหน่อเจ้าของฟ้ามหากษัตริย์อะ เพราะฉะนั้นเปิ้นก็มีปะเล่อโล สมัยแต่ก่อนน่ะ กษัตริย์นั่นนี่น่ะ ตี้เปิ้นจะเน้นตังฝั่งแม่โล เนี่ย แกก็อู้ฟังแบบเนี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง ว่าเจ้าปเสนทิโกก็อู้เขา อู้เขา เผยมา เผยมาล่ะ เป๋นว่าเฮาแกเนี่ย เป๋นส่งคนไปขอ พระพุทธเจ้าก็เลยว่า เออ นั่นเนาะ เป๋นแต่ตั๋ว พระนางวาสภขัตติยาเนี่ย บ่ใจ้มาขอมาเองเนาะ ตั๋วเป๋นคนไปเอาของเปิ้นมา นี่ ศรัทธาตังหลาย เนี่ย สุดท้ายก็เลยคืนต๋ำแหน่ง คืนยศหื้อแก่นางวาสภขัตติยาหั้นนะ นี่ ศรัทธาตังหลาย คือได้เป๋นอัครมเหสีอย่างเก่าอย่างหลัง นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่อย่างอี้โล เหียนางวาสภขัตติยาได้อยู่ฮ่วมกั๋นกับราชบัลลังก์เนาะ ได้ขึ้นครองราชบัลลังก์ ได้อยู่มาต๋ามสภาวะแห่งนางน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง กาละเวลาก็เติงมาตี้ว่า มีอยู่ครั้งนึ่งนะ พญาปเสนทิโกศลเนี่ย พระเจ้าปเสนทิโกศลเนี่ย หลับฝันหันเนาะ ตี้ตุ๊เจ้าได้อู้หื้อฟังตะกี้ แต่ต้น ตั้งเก๊าเล่า เก๊าเล่า เก๊าเล่า เก๊าเล่าไปนะ ได้เกิดเหตุก๋ารณ์บางสิ่งบางอย่างขึ้น ศรัทธาบรรดาป้อแม่ปี้น้อง พระนางวาสภขัตติยา ต๋อนนั้นก็ได้ขึ้นต๋ำแหน่งคืนมาแล้วหมดนะ แล้วก็พระนางมาริกาก็ยังอยู่หั้นอย่างเก่า แล้วครั้งนั้นศรัทธาบรรดาป้อแม่ปี้น้อง พญาปเสนทิโกศลได้หลับฝันหันนะลูก ตี้ตุ๊เจ้าได้แหกไว้แล้ว ตี้เฮาไปเตศน์ธรรมตวยกั๋น วัดบรรพตสถิตนะ ตี้เฮาไปฟังนะ ได้ยินเสียงเปรตฮ้อง นี่ จากขุมนรกปู้น เนี่ย ศรัทธาตังหลาย ต๋อนนั้นนะ ได้ยินเสียงเปรตฮ้อง ร้องกล่าว ลุกมาแต่ขุมมรณกปู้น นี่ เลยก๋ายเป๋นกำ เป๋นคาถาอยู่สี่กำนะ ศรัทธาบรรดาป้อแม่ปี้น้อง คือ ทุสะนะโส โอ้ กึ๊ดจะฮอด เฮาหลับมานี่ กู้เตื้อหลับดีนอนดีตลอด หนนี่มาได้ยินจะนี่ ปาดโต้ ความจริงกึ๊ดอย่า กึ๊ดนัก ลังตี้จะไปลู่ผัวเปิ้นนะ ลู่เมียเปิ้นนะ จะฆ่าผัวเปิ้นนะ คืนนั้นนอนบ่หลับ จ๋นปอได้ยินเสียงเปรตฮ้องนะลูก เลยปรึกษาโหร ยุคเก่าหรอ โหรนะ หื้อปู๋จา หื้อเกิดก๋านปู๋จายันหรอ ปู๋จายันขึ้นหรอ ศรัทธาตังหลาย ฆ่าญิง ฆ่าจาย ทาส บริวาร จ้างมาอย่างละร้อยละร้อยโล ศรัทธาบรรดาป้อแม่ปี้น้อง โต้ เกิดเสียงฮ่ำไห้โกลาหล ดังกึกก้องไปทั่วแคว้นโกศล เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อะโตโตโต เมียงสาวัตถี มีกระเสียงฮ้องฮ่ำไห้วิงวอนหา ปะโต้ ว่านางมาริกาคนเนี่ย กะศรัทธาตังหลาย มเหสีเก๊านี่ ไปตักเตือนพญา ยังอี้ ตั๋วหลับดีนอนดีนะกะ ตุ้ยกิ๋นนัก หลับไปมันก็ได้ยินเสียงสะปะสะเปดนะกะ เรื่องนี้บ้านเฮานี่ยังบ่ผ่อ มีพระพุทธเจ้าอยู่หั้น เฮาจะไปปึกษาหยังพราหมณ์น่ะ พราหมณ์น่ะมันเป๋นคนดีก็แล้วไป ถ้าเป๋นพราหมณ์คนพลานนี่ ลองกึ๊ดบ่าเต๊อะ จะเยียะหื้อบ้านเมียงฮ้อนไห้นี่ ตั๋วลองกึ๊ดผ่อเต๊อะ ตั๋วตุ๊กใจ๋คนเดียว จะเอาเปิ้นต๋าลอยก็มาต๋ายแตนน่ะ ไปได้หยังวะ โต๊ด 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 ลองกึ๊ดบ่าเต๊อะ พญาต้องฮักมเหสีปานใดอ่ะ ว่าจันนี่เถิงจะได้ พระเสรีโกศลก็เลย เออ แต๊ นี่ แต่แกเฮาฟังเต๊อะ เถิงแกเป๋นชีวิตนะ แกเฮาฟังเหมือนกับปุถุชนนะ ศรัทธาตังหลาย มีผิด มีพลาด มีโกรธ มีมึด มีเก๋ง มีกั๋ว มีหมดอะ มีหั้นหมดอะ ใค่ได้เมียเปิ้นก็มีหั้นหมดอะ แต่แกยัง ศรัทธาตังหลาย เมื่อฮู้ว่าผิด เปิ้นก็ยอมขอโต้ษนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โดยเฉพาะตี้ไปขอโต้ษผัวเปิ้นโล ฮักเมาเมียเปิ้นน่ะ แกก็ยอมฮับผิด นี่ ศรัทธาตังหลาย ชีวิตของเปิ้นนี่มีกู้รสกู้ชาติเลยนะ นี่ อันนี้ก็เหมือนกั๋นนะ นางมาริกาก็ไปเตื๋อนพระพุทธเจ้า ก็พระเสรีโกศล พญาพระเสรีโกศลก็เข้าไปถามพระพุทธเจ้า ฮัลโหล ศรัทธาตังหลาย พระพุทธเจ้าก็เลยเตสน์หื้อฟังอะ สัตว์นรกตังสี่ เดิมเป๋นลูกเศรษฐีนะ ตึงสี่คนนี่ เออ แต่ยังว่านั่นเนาะ ทำผิด ก็เลยต๋ายไปตกมรณะปุ้น สมัยเก่านั่น ตกตอดฮอดเมียง ต๋ายบ่ได้ต๋ายดี วันนี้พอตกตอดฮอดเมียงก็เลยได้ไปเกิดอยู่ในมรณะปุ้นว่ะ โอ้โตโต ในอเวจีมหานรกปุ้น ต๋ายจากอเวจีมหานรกก็ยังป๊นนรกเดียว ก็เลยมาอยู่นรกโลหะกุมภี อันนี้มันตื่นน้อยเลย ก็เลยเปล่งสีหนาฏกำอู้ขึ้นมา ความจริงจะอู้คนละคาถา แต่ยังว่าน่ะ เวลามันน้อย เลยได้แห่คนกำมันเนาะ นี่ คนตังเก๊าน่ะ จื้อ คนเก๊าน่ะ กล่าวกำว่าทุโล ทุนี่ แปลว่าจะใด พุทธเจ้าก็เลยฟัง บุคคลกำว่าทุเนี่ยนะ มีทรัพย์อยู่ แต่บ่ได้หื้อตาน นี่ ศรัทธาตังหลาย ฟังนะ มีทรัพย์อยู่แต่บ่ได้หื้อตาน บ่ได้ทำในสิ่งตี้สำเร็จโดย บ่ได้ทำตี้พึงสำเร็จโดยตน และก็ทำหื้อชีวิต ก็เลยทำหื้อชีวิตน่ะ นั่นชั่วช้า นี่ ศรัทธาตังหลาย ก๋านหื้อตานนี่ก็เป๋นนึ่งของก๋านทำบุญโล ตาน ศีล ภาวนา นี่ ศรัทธาตังหลาย นี่ อันตี้สอง สะ นะ เฮาได้อยู่ในนรก 10,000 ปี๋เต๋ม นะ ลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย เมื่อไหร่จะสิ้นสุดเสียที ผ่อฮู้ ลองกึ๊ดผ่อเต๊อะ วันกับในนรก ปี๋ในนรก มันบ่ใจ้อย่างปี๋ของโลกมนุษย์เฮานะ ศรัทธาบรรดาป้อแม่ปี้น้อง นะ มาจากกำว่าหยัง นะ นะ ไม่มีสิ้นสุดหรอก นะ สิ้นสุดได้อย่างไหน เพราะทำบาปกรรมไว้มาก ดู ศรัทธาตังหลาย โส นะ ถ้าเราพ้นจากนรก ไปเกิดเป็นมนุษย์ เราจะรักษาศีล นี่ ให้มั่น สร้างบุญ เปิ้นว่า เนี่ย เพราะฉะนั้น ศีลนี่คือตั๋วสำคัญนะ ปาอะกามุสุ นี่ เฮาลองกึ๊ดผ่อเต๊อะ ลูกเศรษฐีตังสี่เนี่ย ตังสี่คนเนี่ย ย้อนมีศีลเลยไปเกิดผิดลูกผิดเมีย เปิ้นได้กระตำสิ่งชั่วร้าย หยาบจ๊าต่างๆ นานา ไว้โลกมนุษย์ก็เลยไปเกิดในมรณะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เหียไปเกิดเป๋นเปรตเนี่ย ก็เลยเปล่งสีหนาฏกำออกมาสี่กำเนี่ย ทุสะนะโส เนี่ย ศรัทธาตังหลาย พุทธเจ้าก็เลยบอกว่าเป๋นอย่างตี้ความฝันตังหมดนี่มันเกี่ยวหยังอะ เพราะฉะนั้นหื้อปล่อยเหีย ปล่อยสัตว์ตี้จะเอามาบูชายัญ ปล่อยคนตี้จะเอามาบูชายัญ เนี่ย ก็เลยเกิดความจุ่มเนื้อเย็นใจ๋ จุ่มจื้น รื่นรมย์ไปไขว่บ้านไปไขว่เมียง นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ยนะ เนี่ย ความจริงมีแหมยาวอยู่ แต่เฮาบ่จะเอามานัก ถ้าเอามานักนี่โต้ วันนี้มันจบอะ ศรัทธาตังหลาย ประวัติของพระเจ้าปเสนทิโกศลเนี่ย ปเสนทิโกโสสะโล ปเสนทิโกสะโลราชาเนี่ย เนี่ย พระพุทธเจ้าก็เลยบอกหื้ออย่างเอี้ย ศรัทธาตังหลาย และก็ยังว่าน่ะ ในขณะนั้นสมัยนั้น ก็มีอาจ๋ารย์ด้วยกั๋น มีศาสดาฮ่วมกับพุทธเจ้าสมัยนั้นหกองค์หมดลูก เถิงพระพุทธเจ้าเฮานี่ เนี่ย ศรัทธาตังหลาย ก็มีดาลัทธิหมู่นึ่ง ศรัทธาบรรดาป้อแม่ปี้น้อง ยุคนั้น หันว่า โอ้ ตี้ศาสนาพุทธเฮาเจริญรุ่งเรืองนี่ ก็ย้อนว่าหยัง ขนาดพระพุทธเจ้าบ่ใจ้ป้อเก่งหยังแต๊นะ ฤทธิ์ก็บ่ใจ้หันแสดงหยังสักเตื้อ ว่าสะปะสะเปดละ เพราะฉะนั้นหากจะไต่ว่าวัดเปิ้นทำเลดี นี่ อ๋อ วัดแก้ถ้าทำเลดี อยู่ใก้ อยู่เมืองสาวัตถีโล ราชธานีมีประมาณว่า 500 เจ้นขาธนู ก็คือยิงธนูไป 500 เตื้อกั๋นน่ะ สะดายกว้างกว้างเอา แล้วก็บ่ต้อง อ่ะ โต้ ก็เลยว่าจะขอมันมาสร้างวัดใก้กับวัดพระพุทธเจ้าอยู่เนี่ย ใก้กับวัดศาสนาพุทธอยู่เนี่ย นี่ ก็เลยรวบรวมตังค์กับเจ้าบ้านศรัทธาตี้เปิ้นศรัทธาในศาสนาของเปิ้นน่ะ มาซื้อตี้ แล้วเอาตี้ไปซื้อจากตี้ไหน ซื้อจากพระเจ้าปเสนทิโกศลน่ะลอ เอาสตางค์ไปจ่ายตี้พระเจ้าปเสนทิโกศล แล้วหมดพระเจ้าปเสนทิโกศลก็ฮับไว้ลอ ว่าโต้ วัดของเปิ้นก็เป๋งลึ่งๆ ลั่งๆ อะ แต่บ่ใจ้วัดพุทธโลนะ ยุคนั้นน่ะเป๋นวัดของอันศาสนาอื่น ก็ยังว่าน่ะ มีตวยกั๋นหกศาสนากั๋นยุคน่ะ นี่ ศรัทธาตังหลาย ก็ของใผ ยุคนั้นคงจะเป๋นวัดของเนี่ย ศาสดาตังหกเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เอา พระพุทธเจ้าก็เลยถาม เกิดเสียงหยังอึกกระทึกคึกโครมลั่นลุ่มลั่นล่ำ อะตะตะโต ตุ๊เจ้าก็ไปบอกพระพุทธเจ้า วัดใหม่นะมาตั้งนี่นะ วัดของศาสนานี่ คนนาฏบุตรนะมาตั้งนี่ จะตอกเสาเข็มมาตึงเอา ตึงเอาเนี่ย ปาดเต้า พระพุทธเจ้าก็เลยว่า เออ อัน ถ้าว่ามาสร้างวัดใก้กั๋นอี่บ่ดี เพราะว่าบางศาสนา บางผู้บางท่านนักบวชทำมาอยู่ใก้กั๋น จะโจมตี๋ซึ่งกั๋นและกั๋น จะเยียะหื้อบ่เป๋นสุขนั่นนะ ก็เลยบอกพระอานนท์ ไปบอกพระเจ้าปเสนทิโกศลกำลอว่า พระอานนท์ก็ไปกับปาตุ๊เจ้าไปตึง 500 ก่อนโล เอา โต้ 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 ยืนเหลียงห้ำ แน่หวังว่าเจ้าปเสนทิโกศล ว่าเจ้าปเสนทิโกศลก่ำออกมา วันแรก เป๋นหยังพระอานนท์กับปาตุ๊เจ้าปิ๊กเนี่ย เปิ้นจะไปออกมา มันยังของเปิ้น ของเปิ้นได้ฮับอันนี้โล ของเปิ้นได้ฮับตังค์โล แม่นก่อ เออ เพราะเปิ้นได้ฮับทรัพย์จากอันศาสนาเดียรถีเนี่ย ของเดียรถีนะ เปิ้นว่านะ นะครับ ได้ฮับทรัพย์ จ๋นวันตี้สอง พระพุทธเจ้าก็เลยสั่งใผ โมคคัลลานะกับพระสารีบุตรไปแหม ไปก็ไปลวงแหม เอ้า พญาปเสนทิโกศลบ่ออกมา วันนี้ก็ไปแหม เอาปิ๊กมาเหีย นี่ วันตี้สาม พระพุทธเจ้าไปเองแหละครับนี่ เป๋นสิวกั๋น อายุเต้ากั๋น โอ้ พญา ก็ไปฮ้องครับนี่ จ๋ำเป๋นได้ออกมาละ พระพุทธเจ้าก็เลยเตสน์เรื่องหยัง เรื่องชราพระเจ้าอยู่หัวราชาคนนึ่งตี้จื้อกุลุ นี่ ปุลุ สมัยนั้นยุหื้อฤๅษีฮบกั๋น ศรัทธาตังหลาย แกก็มาเล่าหื้อฟังเนาะ มีพระราชาคนนึ่งจื้อว่าปุลุ อยู่เมืองเมืองนึ่ง สมัยนั้นพระฤๅษีลงจากอันเขามา มาอยู่ตะต้นไทร อยู่ห่มต้นไทร ตวยกั๋นสองคณะ มีอยู่หั้นเตื้อนึ่งคณะ แหมนึ่งเนี่ยเก๊าไทรต๋าย ศรัทธาตังหลาย ก็เลยจะไปขออยู่แหมกับ แหมห่มเก๊าไทรแหมตวยนึ่ง เปิ้นว่าฤๅษีแหมต๋นนึ่งแหมฝ่ายนึ่งบ่หื้ออยู่ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างว่านะ ฤๅษีนี่เป๋นผู้ตี้มีฤทธิ์โล ฤๅษีแหมคณะนึ่งก็เลยไปดลบันดาล เสกราชรถตี้มีล้อเป๋นทองคำ นี่ ไปมอบหื้อพระราชา พระราชาก็เลย เออ ฮับไว้ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วก็สั่งเสนาอามาตย์ประชาราษฎร์มนตรี อันตี้เป๋นทหารน่ะ ลุกออกไปฮบจ้วยแหมฤๅษีแหมหมู่นึ่ง แหมฤๅษีแหมหมู่นึ่งก็หัน เอ ตี้อันฤๅษีแหมหมู่นึ่งซะนะนี่ ฤๅษีแหมหมู่นึ่งซะนะนี่ เพราะว่าหยัง พญาจ้วยโล ก็เลยยก เอา ก็เลยปากั๋นแป๋งเสกหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง เสกราชรถแหมกั๋นนึ่ง อันมีหน้าต่างเป๋นทองคำ นี่ เอาไปหื้อพญาปุลุ พญาปุลุก็ฮับเอาแหม นี่ เอาฮับเอาตึงสองฝ่าย สุดท้ายมาแล้วปุ๊บ ฤๅษีตึงสองฝ่ายก็เลยอยู่บ่ได้ หนีขึ้นไปอยู่บนเขาอย่างเก่า เตวดูตก็ฮับฮู้ เถิงบ่มีใผอู้ บ่มีใผจ๋า เตวดาเปิ้นก็ตึงส่องหัน นี่ ดลบันดาลหื้อบ้านนั้นเมืองนั้นยุบลง น้ำท่วมก๋ายเป๋นมหาสมุทรโลก เปิ้นว่า นี่ พุทธเจ้าก็เลยยกเหตุก๋ารณ์นี้หื้อพระเจ้าปเสนทิโกศลได้ฟัง พระเจ้าปเสนทิโกศลก็เลยกั๋ว ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยยึดเอาวัดของเดียรถีย์นี่ไง แล้วมาสร้างถวายพระพุทธเจ้า จื้อว่าวัดราชการาม นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ถวายหื้อพุทธเจ้าหื้อโล เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้ก็เป๋นแหมแนวแนวนึ่งนะ แหมมุมมุมนึ่งของพระเจ้าปเสนทิโกศลนะ ศรัทธาตังหลาย อันนี้ป้อสมควรโทรมา ฮัลโหล เจริญพรเน่อ ครับ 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 ผมครับ ผมเดี๋ยวนี้ อัน ท่านมหาว่ะ มหาสมชาติว่ะ โอ้ ใจ้หังตุ๊กะ เออ มันบอกรีบมาเก๊าแม่ เออ ครับ ครับ โอ้ ผมก็ฟังอยู่ก็นึกว่าท่านอาจ๋ารย์จะจัดรายก๋านออกมาหื้ออี้ ไม่ใจ้เหรอ โอ้ จัดอยู่กา ลำลังได้ยินกา ของลำปางกา เออ นั่น ผมก็ฟังมหาสมชาติอะ เออ ครับ ครับ สาธุ ครับ ครับ กำลังใจเด้อ เจริญพรครับ เจริญพร ไหว้สาครับ ครับ อันนี้ก็ปอสมควร เวียงป่าเป้านะครับ เปิ้นโทรเข้ามาในรายก๋านนะครับ นะ ก็ขอเจริญพรเป๋นอย่างยิ่งนะครับ ตี้โทรมาหื้อก๋ำลังอกและก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะครับ อ่ะ ต่อไปนะครับ จะเล่าเข้าเรื่องของเฮาต่อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระเจ้าปเสนทิโกศลเนาะ ก็ได้จ้วยเหลือพุทธเจ้าแหมอย่างนึ่งนะ ศรัทธาบรรดาป้อแม่ปี้น้องนะ หลาย บ่ใจ้ว่าอันเนี้ย หลายอย่างเหมือนกั๋นนะ แต่ตี้เอามาอู้นี่เป๋น เอามาอู้ในบางส่วน ได้เป๋นเก๊าแห่งมหาตาน พระพุทธเจ้าองค์นึ่งจะฮับตานตี้ว่า ทิศทานเนี่ย อาทิศทานเนี่ย ได้เตื้อเดียวนะ กับพระเจ้าปเสนทิโกศลนี่ลูกตี้เป๋นคนหื้อตานนะ ศรัทธาบรรดาป้อแม่ปี้น้อง อาทิศทานในครั้งนี้ กำก่อนตาน เดี๋ยวแข่งเป๋นคนบ้าน เปิ้นตานอย่างใดก็ตานนั่นแหละ คนบ้านหมู่เปิ้นนักใหญ่ละตั๋วคนเดียว เนี่ย ศรัทธาตังหลาย ถ้านางมาริกาเนี่ยก็เลยหื้อเสนาอามาตย์ หมู่นางนาฏสนมเนี่ยมาจ้วยเปิ้นโล เนี่ย อย่างใดพ่อง ป้อคนบ้านมีก๋าน มีละ มีหยัง มีเหมือนพระเจ้าอยู่หัว มีเหมือนกษัตริย์ มีหยังพ่อง กะตานหนนี้ก็หื้อเสนาอามาตย์ นางนาฏสนมจ้วยกั๋นก๋างฉัตรก๋างหยังหื้อพระสงฆ์ เนี่ย ศรัทธาตังหลาย ก๋างเศวตฉัตรก๋างหยังหื้อพระพุทธเจ้าโล คนมารเปิ้นมีอะ ศรัทธาตังหลาย ก็เลยครั้งตานครั้งนั้น ก็เลยก๋ายเป๋นเนี่ย อาสทิศทานเนี่ย ศรัทธาตังหลาย เกิดหื้อมีหยังพ่องต๋อนนั้น ตานฉัตร ตานบัลลังก์ ตานเชิงบาตรเนี่ย ตานอัน ตั่งเจ็ดตี๋น นี่คือตั่งเช็ดพระบาทเช็ดเท้าเนี่ย หื้อพระพุทธเจ้า นี่ศรัทธาตังหลาย โอ้ ก๋านตานครั้งนั้นก็เลยก๋ายเป๋นอาสทิศทาน ตี้พระพุทธเจ้าต๋นนึ่งจะได้ฮับในภัททกัปของเปิ้น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วก็จ้วยเหลือพุทธเจ้าในครั้งตี้เมื่อหยัง นิครนกล่าวหาโล ลัทธินิครนนี่ กล่าวหาพุทธเจ้าว่าฆ่านางสุนทรี ก็ได้พระเจ้าพิมพิสารเนี่ยละโล จ้วยแก้ไข จ้วยสืบเซาะหา ได้ฆาตกรตั๋วแต๊มาแล้วหมด นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ฆาตกรตั๋วจริงมาเปิดเผยต่อหน้าสาธารณชน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระพุทธเจ้าต๋อนนั้นเขาก็ไปเอาโต้ ตึงหมู่นี่คนนึ่ง หมู่นี่ จาวบ้านตี้ศรัทธานี่ นี่คนก็ตวยไปว่าโล ศรัทธาตังหลาย พระเจ้าพิมพิสารก็เป๋นคนตี้จ้วยเหลือไขคดีความสืบหื้อในครั้งนั้น จ๋นพระพุทธเจ้า จ๋นศาสนาพุทธเฮานะ ได้ปล่วงป๊นเหตุก๋ารณ์ภัยพิบัติ ก๋านใส่ร้ายใส่โต้ษครั้งนั้นไปโดยดี เนี่ย ศรัทธาตังหลาย สุดท้ายก็ยังว่านะ คนเฮาก็มีข้อผิดพลาดกั๋นพ่อง เฮาจ๋ำได้ก่อ เจ้าชายพันธุระตี้เฮาอู้ฟังตะกี้นะ ศรัทธาตังหลาย เจ้าชายมหาลินะ ก็ไปอยู่เมือง ก็ไปเป๋นอาจ๋ารย์นะ หื้อเจ้าเมือง หื้ออะไร กษัตริย์แหมหมู่นึ่ง ก็ขนาดไปเป๋นปฏิบัติจ๋นต๋าปอบอดนะ จ๋นต๋าสองข้างแตก ก็ได้ฮับเป๋นอาจ๋ารย์อยู่นะ ได้ฮับเป๋นเจ้าแห่งอันนี้อยู่ แต่เจ้าชายพันธุระเนี่ย ตี้เฮาว่า ตี้เฮาอู้กั๋นตะเจ๊าน่ะ เป๋นเปี้ยนพระเจ้าพิมพิสารน่ะ ก็เลยมาฮับราชก๋านกับพระพุทธเจ้าเพลอ นี่ศรัทธาตังหลาย ก็เลยมาฮับราชก๋านกับพระพุทธเจ้าเพ จ๋นปอตี้ว่า ไปฮับราชก๋านกับพระเจ้าพิมพิสาร ขออภัยนะครับ ในตั๋วนี้ ขออภัยในพอดี ได้ผ่อ พอดีเปิ้นมีคนตั๊กเข้ามาตางเฟซบุ๊กนะครับ ผมก็ได้ผ่อตางเพจ ต๋าก็ยังว่าจิตอยู่สองตี้เนาะนะครับ ครั้งนั้นนะครับ ทีฆะกาละนะ ทีฆะกาละยนะเนี่ยนะ ครั้งนั้นหลานจายของพันธุระเนี่ย ศรัทธาตังหลาย ก็ตี้ว่ามันเป๋นเมือง มาฮับราชก๋านกับพระเจ้าพิมพิสารในโลก ศรัทธาบรรดาป้อแม่ปี้น้อง พังบั้นป๋ายชีวิตเปิ้นเต๊อะ ศรัทธาตังหลาย เฮาก็จัดดีเอ็นดูก่อนนะ มาฮับ อันพันธุระอามาตย์เนี่ย ก็มาฮับเป๋นเสนาอามาตย์ จ้วยเหลือพระเจ้าพิมพิสาร โอ้โต้ ตัดสินคดีความอย่างจักเก่งจักดี มีความยุติธรรม แต่หมู่เสนาและอามาตย์ตี้เสียผลประโยชน์น่ะ ปากั๋นลุมว่าใส่ร้าย หังว่าพันธุระอามาตย์เนี่ยจะก่อกบฏ แต่ความจริงมีเงื่อนมีเค้าก็ แต่ถ้าว่าพันธุระอามาตย์จะก่อนี่ได้ เพราะว่าพันธุระอามาตย์เนี่ยมีลูกเถิง 32 คน และคนไหนมีบริวารแหม 500 ลองกึ๊ดผ่อเต๊อะ พระเจ้าพิมพิสารก็เลยหลงเจื้อกับหมู่เสนาอามาตย์ตี้เล่าหื้อฟังน่ะ ก็เลยจุว่า เออ มีบ้านนึ่งเมืองนึ่งก่ำลังก่อกบฏ พันธุระอามาตย์ก็ยกทัพพร้อมกับลูกตึง 32 เสนาอามาตย์กู้คู่กู้คนไปผ่อ ปรากฏว่าก่ำมีทัพเนี่ย ขณะตี้ยกทัพกลับ นี่โดนเสนาอามาตย์ฝ่ายตี้ยุหื้อพระเจ้าพิมพิสารน่ะ ลุมเอาทัพไปลุมนะครับ ทำร้ายจ๋นต๋ายหมดตึงทัพ พร้อมกับลูกตึง 32 คน พันธุระอามาตย์ก็ต๋าย ก็เลย โอ้ กึ๊ดไปกึ๊ดมาแล้ว ปะโต้ ข้าเยียะผิดแล้วนี่ พระเจ้าพิมพิสารก็เกิด พระเจ้าปเสนทิโกศลก็เกิดความสลดสังเวช ก็เลยอินดู ก็เลยฮับหลาน เอาตี้จื้อว่าทีฆะกัลยาณะเนี่ยนะ มาเป๋นเสนาบดี เนี่ย ศรัทธาตังหลาย ตั๋วเนี่ยเป๋นจุดเปลี่ยนเน่อ ชีวิตคนเฮานะ นะ ทีฆะกัลยาณะเกิดความเคียดแค้น แต่ความจริงก็ฮับอันนี้อยู่ในจัดนี้ พระเจ้าปเสนทิโกศลไปไหนก็ไปตวยตลอดเวลา ศรัทธาตังหลาย มีหั้นวันนึ่ง พระเจ้าปเสนทิโกศลก็แก่ก็เฒ่าละ เต๋มทีละ ไอ้เรื่องน่ะ อ่ะ ก็เลยใค่ไปหาพุทธเจ้า ต๋อนนั้นก็เลยเดินตางไปหาพุทธเจ้า ไปไหว้พุทธเจ้า ก็กึ๊ดหาไอ้เนี่ย กึ๊ดหาความเก่าความหลังกั๋น เพราะก็อายุกับรุ่นราวคราวเดียวกั๋นโลด ก็ปายกอันนี้เสนาอามาตย์ปัจจนราชมนตรี ออกจากบ้านจากเวียงไปคณะทัพใหญ่ คณะตี้จะเข้าไปหาพุทธเจ้าน่ะ พระเจ้าปเสนทิโกศลก็เลยถอดมงกุฎ ศรัทธาบรรดาป้อแม่ปี้น้อง ถอดมงกุฎ ถอดเครื่องยอง อันประดับ อันเป๋นเครื่องของกษัตริย์ ภูษาราชพระบาท หยังต่างๆ ภูษาพระบาท เชิงงอน กู้สิ่งกู้อย่าง อันเป๋นเครื่องกษัตริย์นั้นฝาก เนี่ย ทีฆะกัลยาณะ เสนาบดีเนี่ยเอาไว้ นี่ศรัทธาตังหลาย ขณะตี้เข้าไปหาพุทธเจ้า พุทธเจ้าก่ำลังหันนอนอยู่โลด พระเจ้าปเสนทิโกศลก็เข้าไปกราบตี๋นซ้ำนะ ไปกราบตี๋น เฒ่ากับเฒ่าอะ หรือหยังว่าเนาะ โอ้ ไปกราบตี๋น โอ้ เอาตี๋นมานุหัว บีบองค์ตี๋นพุทธเจ้า พุทธเจ้าก็มืนต๋าผ่อเป๋นใผ โอ้ พระเจ้าปเสนทิโกศล จะได้ลุกตังใดมา นะ ก็เยียะหยังหยังอี้ ตั๋วเป๋นพญา เนี่ย พระเจ้าปเสนทิโกศลก็เลย โอ้ มาลำลึกความเก่าความหลัง พระพุทธเจ้าเนี่ย ข้าเป๋นคนตี้ข้านับถือตี้สุด ตั้งแต่เกิดมานี่บ่หันใผรวบรวมพุทธเจ้า บ่หันใผปกครองสงฆ์ได้สันติมั่นคงอย่างพุทธเจ้ากำเตี้ย เตสน์ธรรมในกระพุทธเจ้า ละพรรณนาความดีของพุทธเจ้าด้วยกั๋นแปดอย่างหั้นเนาะ ตี้ความนับถือน่ะ ขนาดข้าน้อยเนี่ยมีช่างสลาแกะสลักอยู่สองคนเนี่ย เขายังบ่า ข้าก็เอาจ่ายเงินเยียนคือหยังเขากู้วันกู้วัน จ่ายก้ากิ๋นก้าใจ๊ เขายังหันว่านั่นเนี่ยจะนับถือข้าเต้าเขานับถือพุทธเจ้ากำเตี้ยเนี่ย แกก็อู้ อู้ไป อู้ไปก็ยังว่านั่นน่ะ ศรัทธาตังหลาย ทีฆะกัลยาณะ เสนาบดีเนี่ย ก็หันแกเข้าไปเมินล้ำ เนี่ย ศรัทธาตังหลาย คนเฮาลังจะได้ตกนะ ลองกึ๊ดผ่อเต๊อะ ดวงลังจะตก ดวงลังได้จะต๋าย มันก็ตึงมีโลด ก็เลยเอาเครื่องราชกุฏภัณฑ์ นี่ เลยเป๋นฮีตฮอยอันดำเดียวละ ตี้พระเจ้าปเสนทิโกศลถอดไว้น่ะ เอาไปมอบหื้อใผ ศรัทธาตังหลาย นี่ เอาไปมอบหื้อพญานันโทปนันทะหั้นโลด แม่นก่อ ศรัทธาตังหลาย เอาไปมอบหื้อพระเจ้าวิทูธพะ ขออภัยนะครับ นะ ไปมอบหื้อพระเจ้าวิทูธพะหั้นโลด นี่ ศรัทธาตังหลาย คนเป๋นลูกอะ แซ้มก็ยังว่าน่ะ ป้อเกยปลดแล้วเตี้ยนั่นน่ะโลด โอ้โต้ เอาไปมอบหื้อวิทูธพะ ก็เลยขึ้นครองเมืองแตนป้อ โอ้โต้ แล้วก็เหลือไว้หื้อม้าหื้อตั๋ว หื้อพระเจ้าปเสนทิโกศลน่ะ กับนางนาฏสนมเนี่ยคนนึ่ง โด คนใจ๊เนี่ยคนเดียวเต้าอั้นเนาะ โอ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เป๋นดีเอ็นดูพญาคนเฒ่าแหละ ลองกึ๊ดผ่อเต๊อะ อ่ะ โอ้โต้ ยามคืนนั้นดึกก็ดึก หนาวก็หนาว ข้าวก็ยังบ่ได้กิ๋นดี ลองกึ๊ดผ่อเต๊อะ โอ้ จ๋ำเป๋นขี่ม้ากับนางนาฏสนมเนี่ยคนไปเมืองหยัง เมืองพระเจ้า อันนี้พ่อลูกเปิ้นก็เกิดเหตุโด เมืองพระเจ้าของพระอชาตศัตรูน่ะ กับลูกของพระเจ้าพิมพิสารน่ะ ก็เปิ้นก็เกิดเหตุก๋ารณ์นี่เก่า โต้ ขณะนั้นไปฮ้องเอิงเอิงอยู่ประตู๋เวียงปู้น จ้วยเติม เดี๋ยวนี้เขาก่อกบฏนะว่ะ พระเจ้าอชาตศัตรูก็ยังว่าน่ะนะ บ่หื้อความจ้วยเหลือเลยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ ไปหาพระเจ้าพิมพิสาร พระเจ้าพิมพิสารก็ตัดติดคอกปู้น ก็เลยบ่หื้อความจ้วยเหลือพญา ก็เลยบ่จ่างเลย เมื่อคืนนั้นก็หนาว ศรัทธา คนเฒ่าเนาะ อายุ 70 ป๋ายละ เนี่ย เลยไปต๋ายแหมประตู๋เวียงแหมแต๊ เมื่อคืนนั้นต๋ายหนาว ลมก็แหบ โอ้ย คนเฒ่าเนาะ ศรัทธาตังหลาย ในอายุได้ 70 ป๋าย พระเจ้าปเสนทิโกศลนี่นะ เนี่ย ศรัทธาตังหลาย ก็เป๋นกษัตริย์องค์นึ่ง ตี้หื้อความอุ้มชูพระพุทธศาสนามา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮามาฟังผ่อเต๊อะ ชีวิตของเปิ้นเนี่ย บางเตื้อบางครั้ง ศรัทธาตังหลาย ก็ผ่านฮ้อนผ่านหนาว เหมือนกับปุถุชนคนเฮาเนี่ย เปิ้นก็มีความบ่เหมือน เปิ้นก็มีความตี้ผิดพลาดไปเหมือนกั๋น และเปิ้นก็ยังฮู้จักก๋านขอโต้ษขอขมา ขอสุมมอกขอสุมมาในภายหลัง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ อันนี้ก็จบตึกนี้ ประวัติของพระเจ้าปเสนทิโกศล ปเสนทิโกศโลราชา ตี้ในธรรมตี้เฮาจักหันได้ยินจื้อได้ยินเสียงเปิ้นนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้ก็ได้เล่า ได้ข่าว ได้อู้ ได้จ๋า นะ อันเป๋นประวัติของพญาองค์นึ่งตี้ได้จ้วยเหลือพระพุทธศาสนามาจ๋นฮอดนะครับ วาระสุดท้ายของชีวิตเปิ้น นี่ ศรัทธาตังหลาย เพราะฉะนั้นตี้อู้ตี้จ๋ามาในวันนี้ ศรัทธาตังหลายนะครับ ก็มาจบเถิงธรรมป๋าย ลำดับลำดาต่อไปวันนั้นตี้เฮาได้ไปปบกั๋นตี้วัดบรรพตสถิต นี่ ศรัทธาตังหลาย อาตมาภาพก็จะได้เอารายจื้อรายนามญาติโยมตี้เปิ้นได้ฮ่วมทำบุญมานี้นะครับ มาฮ่วมทำบุญเข้ามา ฮ่วมทำบุญเข้ามานี้ ได้เอามาข่าวปัตตาอนุโมทนาชะตาและนาบุญในครั้งนี้นะครับ แล้วบางคนเปิ้นก็ถาม เปิ้นก็อู้ เปิ้นก็จ๋าเนาะ ศรัทธาบรรดาป้อแม่ปี้น้องนะครับ จะมีก๋านมีงานเมื่อใดนะ ตางวัดแม่แหนเฮาน่ะ จะปกศาลาตี้อู้นั้นเมื่อใดนะ ถ้าจ๋ำได้เยียะตี้หี่ป้อมเดี๋ยวนี้ ขอชะลอไปก่อนนะ ศรัทธาตังหลาย ยังว่านะ ได้กฐินมาแล้ว ก็เอาไปจ่ายอย่างรายอื่นนะครับ ในจะซุ่มประตู๋แหมนะ เพราะฉะนั้นขอเลื่อนออกไปก่อนเนาะ เพราะฉะนั้นสำหรับรายจื้อรายนามศรัทธาตี้ได้ฮ่วมทำบุญเข้ามา ก็ได้หมายมีมูลละศรัทธา แม่อ้วน สิงห์เชื่อ บ้านทุ่งม่านเหนือ ลำปางนะครับ ร่วมทำบุญมานี้ 400 บาท จากนั้นได้หมายมีมูลละศรัทธานะครับ คุณอุไรวรรณนะ เทียนถันเนาะ ร่วมทำบุญมานี้แหม 50 บาท จากนั้นก็ได้หมายมีมูลละศรัทธา แม่บัวไข วงหาร บ้านทุ่งหัวจ้างนะครับ ร่วมทำบุญมานี้แถม 50 บาท จากนั้นได้หมายมีมูลละศรัทธา ป้อสุนทร แม่คำมี กาจุมเนาะครับเนาะ นะครับ บ้านแม่ก๋ง เมืองลำปาง ร่วมทำบุญมานี้ 30 บาท จากนั้นก็ได้หมายมีมูลละศรัทธา แม่น้อย ทาอาสา บ้านท่าโทกนะครับ 20 บาท จากนั้นก็ได้หมายมีมูลละศรัทธานะครับ แม่เอ้ย วงศ์พันธ์นะครับ วงศ์พันตา บ้านวังมน อำเภอวังเหนือ ตำบลก้าน้ำก้าไฟนะ จ้วยเหลือตุ๊เจ้ามานี้แถม 50 บาท จากนั้นได้หมายมีมูลละศรัทธา แม่ใบ ฟูอินตะ หมู่ 6 บ้านตุ่งกู่ด้าย 50 บาท จากนั้นได้หมายมีมูลละศรัทธา แม่คำน้อย กองเขียว บ้านทุ่งสามัคคี บ้านหัวทุ่งสามัคคีนี่ห่างชัดบ่เนาะ 100 บาท อันนี้ตี้ไปปบกั๋นวันนั้นนะ วัดบรรพตสถิต วันนี้ก็ขอปัตตาอนุโมทนา จากนั้นได้หมายมีมูลละศรัทธา แม่ฟองแก้ว หน่ออ่อนนะครับ นะ ครอบครัวของเปิ้นนะครับ บ้านผาแมวนะ พร้อมครอบครัวเปิ้น 100 บาท จ่ายก้าน้ำก้าไฟ จ้วยตุ๊จ้วยเจ้า แม่แก้ว ชัยสารนะครับ นะ แม่แก้ว ชัยสาร 100 บาท บำรุงก้าน้ำก้าไฟ เจริญพรเน้อโยมแม่ จากนั้นได้หมายมีมูลละศรัทธาโยมนั้น นันทิวัฒน์นะครับ เด็กหญิงนันทิดา กาไวนะครับ ร่วมทำบุญมานี้แถม 100 บาท จากนั้นได้หมายมีมูลละศรัทธา แม่ยายแก้ว สิงห์แก้ว บ้านกาดโป่ง อันนี้คนประจ๋ำ เปิ้นทำมาตลอดนะ มาจ้วยจูตี้แหมซ้ำ 100 บาท แม่กองคำนะครับ แม่เงิน ใจศิลป์ บ้านทุ่งกล้วย 100 บาท จากนั้นได้หมายมีมูลศรัทธา แม่พิมพร ธรรมธิกุลนะครับ บ้านบ่อแฮ้ว 100 บาท แม่แก้ว ชัยสาร บ้านบ่อแฮ้ว แถม 100 บาท จากนั้นได้หมายมีมูลศรัทธา คุณอุไรวรรณ นางสาวสุรีรัตน์ นางสาวออภิรันตกรนะครับ ตานไปหาเจ้ากรรมและนายเวร กู้สิ่งกู้อย่างนะครับ บ้านศาลาหลวงนะครับ ร่วมทำบุญกั๋นมานี้ 40 บาท จากนั้นก็ได้หมายมีมูลศรัทธา แม่ทอง อดเหนียวแหม 50 บาท ขอบุญกิ๋นบุญตานฮักสมฮักษา จากนั้นก็ได้หมายมีมูลศรัทธา ตี้เปิ้นได้ร่วมทำบุญเข้ามาปัตตาอนุโมทนาตี้นี่ ก็ได้หมายมีมูลศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง ปี้ป้าน้าอา ศรัทธาตังหลาย ตึงญิงตึงจาย ตึงใหญ่ตึงน้อย ร่วมทำบุญกั๋นเข้ามานี้นะครับ อยู่ในอันใดหมดเน้อ อันนั้นต้านอาจ๋ารย์เสน่ห์กาหลงก็ได้ส่งมานะครับ เปิ้นต้านอาจ๋ารย์เสน่ห์กาหลงก็ส่งเข้ามาตัก เข้ามาอัน เข้ามาบอก เข้ามากล่าว รายจื้อรายนามเจ้าเก๊าเงามูลศรัทธาตี้ได้ร่วมทำบุญเข้ามานะครับ ร่วมทำบุญกิ๋นทำบุญตานเข้ามา ได้หมายมีมูลศรัทธาแม่ศรีลาวงศ์จักรคำนะครับ อันนี้ร่วมทำบุญก้าน้ำก้าไฟมานี่แถม 1,000 บาท ผ่อดู ศรัทธาบรรดาป้อแม่ปี้น้อง ขอบุญฮักสมฮักษา ตึงรายจื้อรายนามตี้ได้กล่าวได้ประกาศ ขออนุญาตได้อู้ได้จ๋าเอามานี้ ก็ขอบุญนี่ฮักสมฮักษาหื้อมูลละศรัทธาบรรดาป้อแม่ปี้น้อง อยู่ดีมีสุข วุฒิจ๋ำเริญเน่อ ต่อไปแม่ยายน้อยตัดโหกโทรมา เจริญปอนเน่อ แม่ฟังอยู่นะท่าน สาธุ ฟังกะจ๋ำฟังกะม่วนดีแท้ ได้ยินชัดดีเนาะ ชัดดีเจ้า กิ๋นข้าวแลงกับหยัง โอ้ วันนี้กิ๋นข้าวกับอันหยังก็ ยำหยังก็ ยำปี๋ โอ้ ยำปี๋ สาธุ 12 ปี๋กิ๋นเตี้ยนึ่ง สาธุ สาธุ อยู่ดีมีสุขเน่อ อายุมั่นยืนยาว สาธุ ยำปี๋ใส่ส้มแล้ว ยำปี๋ใส่ส้มแหละ ครับ แม่เป๋นก๋ำลังใจ๋นะ ท่านนะ สาธุ สาธุ เจริญพรเป๋นอย่างยิ่งเน่อ โฆษณาตวยเน่อ โฆษณาตวยเนาะ ไอ้หัวใจเยอะ คนถึงโมทนาตวย สาธุ สาธุ ตี้โมทนาฮ่วมกั๋นเน่อ ครับ ครับ เจ้า สาธุ อันนี้ก็เป๋นแม่น้อยบ้านตัดโหกเนาะ เปิ้นได้ตักได้ถามได้โทรเข้าหา ได้อู้ได้จ๋ากั๋นนะครับ พ่องก็โทรมาถาม ต่อไปแม่สุคนบ้านหนองยางเน่อ เจริญพรโยมแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ เจริญพร พระอาจารย์ แม่ได้ยินเสียงท่านได้เป๋นกู้ปี๋เนี่ย โอ้ แต่ถ้าหากหันหน้าท่านอยู่ตี้ปฏิทินนี่เนาะ โอ้โห ได้หันในปฏิทินแหละ เออ เจ้า เจ้าชื่อเดือนพระมหาสมชาติ โอ้ สาธุ สาธุ เจ้า โยมแม่ก็ว่า เออ เนาะ คนน้อยๆ บางๆ แต่ว่าอ้วนขายเจ้าพ่อ อาจารย์ สาธุ ตุ้ยตำตัน ตุ้ยตำตันเนี่ยค่ะ เออ แม่นเนาะ ไม่ได้หันหน้าท่าน แต่ก็พอฟังท่านโดย พอลูกโดย แล้วก็พระมหานั่นนะ ตาหลงนะ จื้อแต๊มันว่าจะได้ค่ะ จื้อแต๊เปิ้นสะเวทปัญญาวชิโร เออ มีเนี่ย เออ นั่นนะ นั่นอยู่หั้นเนาะ อยู่แถวเนี่ยนะ เจ้า เจ้า โอ้ ลุงดอย แม่ก็หันแล้ว เออ ได้หันแล้วแหละ เจ้า 31 ลูกเจ้า ครับ สาธุ เจ้า เจริญพร ชัดเจนเลยแหละครับแล สาธุ เป๋นก๋ำลังใจ๋หื้อท่านเน่อ สาธุ เออ สาธุ สาธุเจ้า ฮักษาสุขภาพด้วยนะ เจริญพรเน่อ เจ้า เจ้า สาธุเจ้า อันนี้ก็แม่สุคนนะครับ บ้านหนองยาง ก็โทรขึ้นมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นต่อไป แม่ยายแก้ว เจริญพรแม่ยายเน่อ เจ้า สาธุ เฮ้ยมา ฮะ เฮ้ย ได้รับ ได้โทรบอกก็มี ฮัลโหล เจ้า ครับ ได้ยินชัดดีก่อ ได้ยินชัดจะดีอะ เออ ชัดจะดี ได้อู้กำนี้เนาะ กูเตี้ยว่าได้อู้มันได้ เตี้ยบ่ได้อู้ จบก็จบก็ไปแล้ว เอ้ย ก้าวกั๋นอย่าเลย หวังนี่มันอันนี้ หวังก่อนมันยังว่ามันติดกั๋น เออ งานติดงาน วันนี้เขาอยากกำลัง เออ สาธุ จ้า ความอยากกำลังวันนี้นะ ถ้ามันได้อู้นี่นอนหลับละ สาธุ สาธุ มันได้อู้มันได้นี่นะ เพราะเป๋นโยมก้ำ เออ น่าจะได้อู้ละ หลับดีละครับนี่นะ เออ กูเตี้ยนี่แม่เอ้ย จบก็จบอะ ตึงบอกหื้อกั๋นอย่าเลยอะ แอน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 อะ เป๋นก๋ำลังใจ๋เน่อ สาธุ เจริญพรเน่อ โยมแม่ยายแก้ว ครับ อายุมั่นยืนยาว อยู่ดีมีสุข วัดเจริญพรปี๋ใหม่เหมือนกั๋นเน่อ เจ้า สาธุ เจ้า เจ้า อ้าว ตังสามผู้สามท่านนะ วันนี้เปิ้นโทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ต๋อนนี้เวลาก็จะหมดแล้วเน่อ ศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้น้องก็ขอขอโต้ษ ขอสุมอก ขอสุมมา ขออภัยตวย ถ้าว่ารายจื้อรายนามอู้ไปบ่เสี้ยง ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ ก็ยังว่านะ บางพ่องก็เปิ้นก็โทรมาถามนอกรายก๋านว่า ตุ๊อ้าว มันจะมีงานเมื่อใดกะกำก่อน แล้วเฮาก็ตั้งใจ๋ว่าเดือน 6 ก็คือเดือนมีนานี่นะ ตี้จะปกเสาศาลา เดี๋ยวนี้ถ้าบ่ได้เยียะแหมเหมาะเน่อ แล้วจะเป๋นได้เลื่อนไปก่อนเนาะ ตังค์บ่ปอ ก็ยังว่านะ ศรัทธาตังหลาย ตำบลแม่สุกนี่เฮาก็จื้อว่าบ้านใหม่เนาะ มาลูนเปิ้นก็เลยก่ำลังหาแป๋งก่อร่างสร้างแป๋งกำก่อนว่า เออ ได้กฐิน จะเอามาปกศาลานี่ตวยบ่ได้แหมเมาะ อย่างว่าน่ะ ศาลาเปิ้นก็มาตวยเอามาลอ จะเป๋นเอาไปจ่ายเปิ้นนี่ก่อน โอ้ ซุ้มประตู๋ก็ดีเยียะ อันใดก็ดีเยียะ เพราะฉะนั้นขอก่อนเน่อ ถ้าว่าเฮากำลังจะบอกข่าวดีแม่ใด เฮาจะแจ้งไปหื้อแหมกำเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง เมียเดี๋ยวนี้นะ จะไปเลี่ยนไปก่อนเนาะ อันใดก็ดี อันใด สายหนี้สายสิน แป๋งซุ้มประตู๋นะ ศาลากะว่าจะปกเดือนมีนา เดี๋ยวนี้บ่ได้เยียะ ได้แหมเมาะ ขอเลื่อนไปก่อนเน่อ ขอสุมหมอก ขอสุมมา ขออภัยกับศรัทธาบรรดาป้อแม่ปี้น้องเต๊อะนะครับ สำหรับวันนี้ ศรัทธาบรรดาป้อแม่ปี้น้อง ฮัลโหล เจริญพรแม่ยายอ้อยเน่อ นมัสการเจ้า เจริญพร โอ้ ได้ยินเสียงจัดเมิน มันได้ยินเสียงจัดเมินนะ แม่ก็ได้ยินเสียงจัดเมินนะเนาะ เบอร์โทรมันอยู่นี่ มัน เออ แม่ก็เลยว่า ไอ้ฟังเสียงบ่เหมือนตุ๊ปีเก๋ โทรไปถามยายน้อย ยายน้อยว่าตุ๊ปีเก๋นั่นไง เออ นั่นไงอะ ครับ ได้ยินชัดดีเนาะ ตางปุ้นเนาะ ชัดเจนดี เจ้า ครับ อยู่ดีมีสุขนะแม่นะ อายุมั่นยืนยาวเนาะ เจ้า กราบนมัสการเน่อ แม่ ครับ ก๋ำลังใจ๋เจ้า เจริญพรเน่อ เจ้า มาเถิงป๋ายรายก๋านก็ต้องขอเลิกขอลากั๋นเน่อ ศรัทธาตังหลายเน่อ สุมหมอกสุมมา ขออภัยไปเต๊อะ สำหรับบางผู้บางต้านก็ตั้งใจ๋จะมานะ บางพ่อเปิ้นก็ตั้งใจ๋จะมาแล้ว ก่ำลังได้ปบกั๋นสัก ก่ำลังได้มาสักกำ ถ้าจะได้จ๋ำเป๋นได้เลื่อนออกไปก่อนเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง บางสิ่งบางอย่างเนาะ มันก็เกิดเหตุก๋ารณ์นะครับ ตี้บ่คาดฝันมันก็เกิดขึ้นเนาะ สักหลายสิ่งหลายอย่าง เพราะฉะนั้นขอสุมหมอกขอสุมมาอภัยตวย กับก๋านตี้เฮาจะได้อู้กั๋นตี้ว่าปกศาลา ผมก็โทรมาถาม เพราะตุ๊เจ้าบางเตื้อก็หลายคน ตุ๊เจ้าก็บอกวันเวลาไปแล้วเนาะ บัดนี้มันได้คลาดเคลื่อนไปเหีย ขอสุมหมอกขอสุมมา ขออภัยเต๊อะ วันเวลานี้มาสิ้นสุดซึ่งรายก๋าน นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาฮ้าง กบลาคอกฮู เสือลาจากถ้ำ นกเขาลากร ป่าไม้อู้จ๋าพรรณนา มาแกะก้อนไก้ ก็เถิงได้เวลาขอจบลาแล้ว คณะศรัทธา บัดนี้ขอลาก่อนนา จบสิ้นเวลาไว้เพียงเต้าอี้ จบสิ้นเวลาไว้เพียงเต้าอี้ ขอเจริญพรเน่อ